ఈరోజు ప్రజాహిత నౌక గద్దరన్న జయంతికి వచ్చినటువంటి తెలంగాణ ప్రాంతం నుంచి వచ్చినటువంటి గద్దరన్న అభిమానులకు మరీ ముఖ్యంగా వేదిక మీద ఉన్నటువంటి గౌరవ మంత్రులకు అదే మాదిరిగా వేదిక మీద ఉన్నటువంటి టైం తక్కువ కాదు పెద్దలందరికీ పేరు పేరున ఉద్యమాభివందనాలు నమస్కారాలు తెలియజేస్తా ఉన్నానా. నేను ఎప్పుడో నా చిన్నప్పుడు 5వ తరగతి చదివేటప్పటి నుంచి నేను గద్దరన్న క్యాసెట్లు విని నేను గద్దరన్న పాటలు పాడి అట్లే రెండో ఒప్పన కొండో గుండెలో తండ్రి గూడెలో తండ్రి చేసి పాడి అన్న గొంతులు నా గుండెల్లో పెట్టుకున్నానా. నా మాదిరిగా తెలంగాణ జిల్లాల్లో ప్రతి ఇంట్లో ప్రాక్టీస్ చేసేది గద్దరన్నని ఆ రోజు 30 సంవత్సరాల క్రితం ప్రాక్టీస్ చేశారన్న. నా గొంతు ఇట్లయింది, ఒక్కొక్కరి గొంతు ఒక్కొక్క తీరుగైంది. ఏది ఏమైనప్పటికీ నేను మీ ముందు నిలబడి మాట్లాడుతున్నంటే నా పాటకు తండ్రితో సమానం, నా కన్న తండ్రితో సమానం గద్దరన్న. ఎప్పుడు నేను మర్చిపోయినా. నీలాంటి జన్మ ఎత్తటం నీలాంటి జన్మ ఎత్తటం ఎవరి పరమో నీలాంటి జన్మ ఎత్తటం నీలాంటి జన్మ ఎత్తటం ఎవరి పరమో మాలాంటి వాళ్ళకు నీలాంటి జన్మ ఎత్తటం ఎవరి తరమో మాలాంటి వాళ్ళకు నీవే స్ఫూర్తిదాయకం నీలాంటి జన్మ ఎత్తటం ఎవరి తరమో మాలాంటి వాళ్ళకు నీవే స్ఫూర్తిదాయకం. చిన్నప్పటి నుంచి నేను పాడుతూ భారతదేశం భాగ్యసీమ రాజ్యం సంపదనే పండుగ కొట్టని భూములు సాగు జరుగని లాస్ట్కు అన్న చనిపోయడానికన్నా ముందు బట్టల పాదయాత్ర చేస్తున్నప్పుడు అన్నకు ఇష్టమైన పాట మనస్ఫూర్తిగా, ఎందుకంటే ఆయన బ్రాండ్ పాట, అట్లాంటి పాట అరే నువ్వే పాడాలి రారా అని నాతో పాడించిన పాట. చిన్న లైన్ తెలంగాణ పల్లె పాట పాడుతాను
యూ నరసన్న.